హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే మేము అనకాపల్లి వెళ్తాం అనమాట. నేను మా పెద్దమ్మాయిని మేమిద్దరమే, అంటే మొక్కు ఉందనమాట. దానికోసమని అనకాపల్లి వెళ్తున్నాము. అనకాపల్లి చూపిస్తాం కూడా. దీన్ని మా వీడియో వాచ్ చేస్తూ ఉండండి, చూస్తూ ఉండండి. అక్కడ వీడియో స్కిప్ చేయకండి, ఓకేనా? బాయ్ ఫ్రెండ్స్. చూడండి, మేము అనకాపల్లి వచ్చాం కదా. ఇక్కడ ఆల్రెడీ దర్శనం అయిపోయింది ఫ్రెండ్స్. మా మమ్మీ కోడి తీసుకుని నాటుకోడి అది చేయించడానికి వెళ్ళింది. ఇక్కడ బయట అంతా చూపిస్తున్నాను మీకు.